강아지 심장병 상기로 인한 심한 강아지 기침, 대처 방법 상담. 수의학 박사 닥터엠의 강아지 119. 박사님, 저희 강아지가 토이푸들 14살인데요. 기침이 심해서 병원에 데려갔더니 검사 후 심장병 판정을 받았습니다. 강아지 심장병 상기라고 하고 판막 이상과 함께 우심방이 커진 상태로 우심방 쪽은 중증이고 좌심방은 경증이라고 합니다. 낮에는 아직 잘 지내는데 밤이면 기침이 심해져서 제가 한 2시간씩 깨서 안아주고 달래주고 하면 다시 잠드는데요. 호흡기 쪽이 심해지면 심장병이 안 좋다는 얘기도 들었는데 심장영양제, 닥터엠 하트를 먹여야 하는지 아니면 기관지 쪽 영양제를 먹여야 하는지 잘 모르겠습니다. 현재 병원에서 권유한 정제 형태의 심장영양제와 혈압이 높다고 해서 혈압약과 이뇨제도 며칠째 먹이고 있으며 일주일 후에 다시 병원을 내원하게 되어 있습니다. 무엇보다 기침을 좀 줄여주고 싶습니다. 아이가 너무 힘들어해서요. 기침만 줄여도 폐수종인지 부종인지 걸리지 않도록 해줄 수 있는 거 아닌가요? 심장병 상기이고 밤중이나 새벽에 기침이 심한 우리 아이에게 닥터엠 심장영양제와 호흡기 영양제를 먹이는 게 도움이 될까요? 도움이 된다면 심장영양제는 어떤 제품을 먹여야 하는지 알고 싶습니다. 강아지 심장병이 발병하면 치료가 되지는 않지만 관리만 잘하면 2년 산다고 들었습니다. 약값과 검사비 등 병원비가 상당한 부담이 되는데 병원에서는 약을 평생 먹여야 한다고 하니 걱정도 되고 또 부담이 큽니다. 부담 없이 온라인으로 이렇게 편리하게 수의학 박사님께 이런 상담을 드릴 수 있어 너무 감사드리고요. 영양제만 먹여도 되는지 알고 싶습니다. 조언 부탁드립니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지 심장병 때문에 주인분도 고생이 많으시지만 강아지도 기침 등으로 많이 불편할 것 같습니다. 강아지 심장병의 진행을 억제하면서 현재 나타나고 있는 심장병 관련 주요 증상인 기침을 완화하는 것이 필요한 상태로 보입니다. 강아지 심장병은 심장비대증과 심장판막증이라고도 하는 이천판 폐쇄부전증이 대부분인데요. 토이푸들 같은 소형 품종 강아지한테서는 좌심방과 좌심실 사이에서 여닫이 몸 역할을 하는 판막인 이천판의 이상이 생긴 이천판 폐쇄부전증이 많이 발병합니다. 좌심방과 좌심실 사이에 있는 판막에 이상이 생기면 심장박동 시 혈액이 좌심방에서 좌심실로 정상 순환되지 못하기 때문에 좌심방에 물리적인 마찰이 가해지는데 이런 상태가 지속되면 물리적 마찰을 받는 좌심방이 비대해집니다. 그리고 비대해진 심장이 호흡기도를 압박하여 좁아지게 하면서 자극하면 강아지가 기침을 하게 됩니다. 그리고 이천판에 문제가 생겨 심장박동 시 혈액순환이 제대로 안 되는 상태가 오래 지속되면 결국 혈액이 폐로 역류돼 폐수종을 유발하는데 폐수종은 호흡기도 내 분비물을 증가시키며 자극을 가하면 강아지가 기침을 하게 되는데요. 강아지가 잠자는 동안 호흡기도의 분비물이 증가하기 때문에 한밤중이나 새벽에 일어나 기침을 하는 것입니다. 병원에서 우측 심장이 좌측 심장보다 더 커졌다고 했는데 만약 이것이 사실이라면 심장서상충 감염 여부를 확인해봐야 할 것입니다. 심장사상충 감염이 아닌 강아지 심장병은 우측 심장비대보다는 좌측 심장비대가 대부분이기 때문입니다. 심장병으로 인한 강아지의 기침을 완화하기 위해서는 심장 기능을 정상화해서 폐에 물이 차는 것을 줄여주고 폐에 찬 물을 빼내줘야 하는데요. 이런 목적에 적합한 제품이 강아지 심장영양제 닥터엠 하트 플래티늄입니다. 그리고 호흡기도 내 삼출물이 제거 등을 통해 강아지 기침을 완화하는데 도움이 되는 제품은 강아지 호흡기 영양제 닥터엠 RT 골드입니다. 따라서 닥터엠 하트 플래티늄과 닥터엠 RT 골드를 함께 먹이시면 강아지 심장병 관리는 물론 기침으로부터 아이가 편안하게 지내는데 도움이 될 것입니다. 강아지 심장병은 심장약을 사용한다고 치료되는 질병은 아닙니다. 강아지 심장약은 강심제, 혈압약, 이뇨제로 기본 구성되는데요. 이들 약을 먹인다고 심장병이 치료되는 것이 아니며 질병의 진행을 늦추면서
기침 같은 증상을 완화하는 것이 사용 목적인데 문제는 이들 심장약을 사용하면 부작용 발생 가능성이 있다는 점입니다. 우선 강아지 기침이 심한 상태라면 병원 처방약과 심장영양제 닥터엠 하트 플래티늄 그리고 호흡기 영양제 닥터엠 알티골드를 함께 먹여보시는 게 좋겠습니다. 이렇게 해서 기침이 완화되면 심장약 사용을 중단해 보실 수 있겠습니다. 그리고 심장약을 중단했더니 기침이 다시 심해진다면 그때 이뇨제가 포함된 심장약을 단기간 사용해 기침을 완화시키고 사용을 중단했다가 증상이 심해지면 다시 사용하고를 반복하는 것이 강아지가 기침으로부터 편안하게 지내게 해주면서 심장병을 관리하는 최선의 방법이 될 수도 있을 것입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.